피타의 와이파크. 숲속 교실 동물 친구들의 새해 계획. 얘들아, 모두들 해피 뉴 이어. 피타도 해피 뉴 이어. 해피 뉴 이어. 부엉이 선생님, 해피 뉴 이어. 새해 복 많이 받으세요. 피타 왔구나. 피타도 해피 뉴 이어. 부엉이 선생님, 저 새해 계획을 세우고 왔어요. 어머, 피타야, 새해 계획이라니 멋진걸? 그래. 피타는 새해에 어떤 계획을 세웠니? 저는 고양이처럼 책 많이 읽기, 사자처럼 운동 열심히 하기, 기린이랑 토끼처럼 채소 맛있게 먹기, 아침에 일찍 일어나기, 그리고 오름이랑 싸우지 않기요. 운동 열심히 하기? 맘에 들어. 내가 알려줄게. 피타도 책 읽는 거 좋아하는구나? 나한테 책 많으니까 빌려줄게. 나도 내 나뭇잎 나눠줄게. 나도 내 당근 나눠줄게. 고마워, 얘들아. 피타는 정말 멋진 새해 계획을 세웠구나. 우리 숲속 교실 동물 친구들도 새해 계획을 한 가지씩 생각해 보도록 할까요? 네, 좋아요. 나도 세웠어. 나도 세웠어. 자, 다들 조용조용. 친구들 모두 새해 계획을 생각해 봤나요? 네. 그래. 그럼 누가 먼저 말해볼까? 저요. 그래요. 토끼는 어떤 새해 계획을 세웠나요? 선생님, 저는 당근 점프를 열심히 연습해서 올림픽 점프 대회에 나갈 거예요. 금메달을 딸 거예요. 친구들 기대해줘. 우와, 토끼 정말 멋져. 선생님, 저는 노래를 열심히 연습해서 합창단에 들어갈 거예요. 도레미파솔라시도. 친구들, 내가 멋진 노래 들려줄게. 토끼랑 얼룩소의 멋진 새해 계획을 선생님도 꼭 응원할게요. 선생님, 저도 열심히 운동해서 토끼처럼 동물올림픽에 나갈 거예요. 금메달은 내 거야. 사자 금메달 꼭 따와. 선생님, 저는 나무를 심을 거예요. 저는 키가 크니까 나무가 커다랗게 자라도록 잘 보살펴 줄 거예요. 사자와 기린이가 멋진 새해 계획을 세웠구나. 선생님, 저는 수영을 잘하니까 숲속 호수를 깨끗이 청소할 거예요. 친구들하고 깨끗한 호수에서 수영해야지. 선생님, 저는 동화책을 좋아하니까 재미있는 동화책을 만들 거예요. 친구들, 내가 쓴 재미있는 동화책 읽어줄게. 우와, 동화책 다 만들면 꼭 읽어줘. 선생님, 저는 제가 좋아하는 사과로 달콤한 사과잼을 만들 거예요. 숲속 친구들하고 나눠 먹을 거예요. 꿀꿀. 달콤한 사과잼? 그거 꿀보다 맛있죠? 하마랑 고양이, 돼지의 새해 계획도 정말 멋진데요. 정말 기대되네요. 네, 선생님, 저는 따뜻한 양털로 목도리, 장갑, 양말을 만들어서 도움이 필요한 동물 친구들에게 나눠줄 거예요. 어머나, 양이 정말 좋은 생각을 했구나. 참 기특하구나. 말은 어떤 새해 계획을 세웠니? 히힝, 글쎄요, 저는 잘 모르겠어요. 저는 달리기 좋아하니까 그냥 달리기 할래요. 말은 달리기를 잘하니까 토끼랑 사자와 함께 동물올림픽 달리기 대회에 나가보는 건 어떠니? 그래, 우리랑 같이 동물올림픽에 나가자. 그러자. 같이 운동하자. 히힝, 그럴까? 그럼 너도 새해 계획 말해봐. 난 그냥 꿀 먹을 건데.
엄마, 너는 매일 꿀을 먹고 있잖아. 그런가? 그럼 나는 나한테 꿀 주는 꿀벌들을 잘 보살펴줘야겠다. 정말 좋은 생각이에요. 꿀벌들은 우리 숲에서 아주 중요한 곤충들이지요. 꿀벌들이 열심히 꽃가루를 옮겨서 나무, 꽃, 그리고 풀들이 자라는 거니까요. 우와 친구들, 너희들 새해 계획 정말 멋져. 모두들 오늘 세운 새해 계획을 열심히 노력해서 올해 꼭 이루길 바래요. 어린이 친구들도 숲속 교실 동물 친구들과 같이 멋진 새해 계획 세워보길 바래요. 그럼 우린 다음 시간에 또 만나요. 해피 뉴 이어. 해피 뉴 이어.